나는 원래 자연에 관심이 많은 사람이 아니었다. 이름도 알 수 없는 꽃들이 피어나는 원리를 이해하려고 한 적도 없다. 하지만 지금 나는 그 앞에 서 있었다. 녹이 쓴 철문 앞, 한적한 시골 마을의 가장자리에 있는 오래된 한옥. 할아버지께서 남기신 유산이었다. 그냥 바로 팔지 그랬어. 거기 아무것도 없잖아. 먼지랑 추억뿐이지. 언니 혜인은 전화 너머로 그렇게 말했었다. 그녀 말이 틀리지 않았다. 하지만 나는 도망치듯 이곳에 왔다. 회사를 그만두게 된 건 갑작스러웠지만 나에게는 꼭 필요한 계기였는지도 모른다. 서울의 지하철, 정해진 루틴, 형식적인 미소들. 그 속에서 나는 점점 사라지고 있었으니까. 여긴 조용했다. 그리고 그 조용함이 나를 살릴 수도 있겠다는 생각이 들었다. 철문을 억지로 당기려던 그 순간 누군가 나타났다. 키가 크고 피부는 구릿빛으로 그을렸으며 검정색 작업복 위로 입은 흰 티셔츠가 유난히 밝아 보이는 남자였다. 눈웃음을 지으며 다가온 그는 말없이 내 손에서 문을 대신 당겨주었다. 도와드릴까요? 그가 물었다. 괜찮아요. 나는 무의식적으로 조금 더 세게 철문을 당겼다. 삐걱하는 소리와 함께 문은 좀처럼 열리지 않았고 균형을 잃고 뒤로 휘청거릴 뻔했다. 그가 웃으며 자연스럽게 손을 내밀었다. 처음 오시는 것 같네요. 네, 할아버지께 물려받은 집이에요. 나는 바지에 손을 문질러 먼지를 털며 대답했다. 그럼 정민 할아버지 손녀시겠네요. 그가 말했다. 내 숨이 살짝 멎었다. 돌아가시기 전 마지막으로 뵌 게 언제였더라. 그가 마을에서 나를 이야기하고 다녔다니 이상하게도 마음 한구석이 찡했다. 저는 태훈이에요. 바로 옆밭에서 일해요. 주로 고구마 농사를 짓고 있죠. 고구마요? 아직도 그런 걸 직접 재배하나 봐요? 그는 웃으며 어깨를 으쓱였다. 직접 재배한 게 제일 맛있죠. 한번 해보시겠어요? 재밌을지도 몰라요. 나는 고개를 갸웃거리며 대답했다. 재능이 없을 것 같은데요. 누구든 처음은 있어요. 기본부터 같이 해봐요. 다음 날 아침, 그는 등에는 호미를 메고 다시 나타났다. 그리고 내게 첫 수업을 제안했다. 도시에선 보기 힘든 경험이 될 거예요. 나는 서울에서 가져온 낡은 티셔츠와 청바지를 입고 나섰다. 운동화는 새하여서 흙이 묻는 것이 괜히 아쉬웠지만 그것도 잠시였다. 우선은 흙 고르기부터 시작할게요. 고구마는 햇볕과 잘 풀어진 땅을 좋아해요. 그럼 저쪽은 어때요? 나는 작은 감나무 옆 빈터를 가리켰다. 좋은 선택이에요. 그는 그곳으로 걸어가며 말했다. 호미를 내민 그는 나를 지켜보며 직접 해보세요. 당신 땅이잖아요. 라고 했다. 손잡이를 꽉 쥐고 힘을 주었지만 호미는 그저 흙을 긁고는 미끄러져 버렸다. 내 얼굴이 벌개졌고 그가 웃음을 참는 게 느껴졌다. 자, 이렇게요. 그는 내 옆에 섰다. 그리고 갑자기 그의 손이 내 손 위를 덮었다. 등 뒤에서 그의 숨결이 목덜미를 간지렸다. 그는 호미를 함께 쥔 채 천천히 방향을 잡았다. 숨을 들이쉬고 내쉬고 그냥 흙이랑 친구 되는 기분으로. 그의 손은 단단하고 따뜻했다. 나는 말없이 고개를 끄덕였다. 우리의 움직임은 마치 춤을 추듯 천천히 흙을 갈랐다. 처음으로 내가 뭔가를 만들어내는 느낌이었다. 그리고 그와 함께라는 게 이상하게 설레었다. 작업이 끝났을 때 우리 둘은 진흙투성이가 되어 있었다. 그는 웃으며 내 손에 고구마 줄기 조각을 건넸다. 이건 씨줄기예요. 여기서 싹이 나올 거예요. 나는 그것을 땅에 묻으며 속으로 중얼거렸다. 정말 생명이 시작되는구나.
그날 오후, 그는 내게 따뜻한 보리차를 건넸다. 한옥의 툇마루에 나란히 앉아 우리는 아무 말 없이 하늘을 바라보았다. 서울 사람은 이런 고요함, 어색하죠? 그가 물었다. 조금은요. 하지만 나쁘지 않아요. 나는 고개를 살짝 돌렸다. 그의 옆얼굴이 부드러운 노을빛을 받고 있었다. 이 고요함 속에서 생각이 자라요. 그리고 마음도요. 그의 말은 단순했지만 내 마음엔 이상하게 깊이 스며들었다. 그날 밤, 방에 누워 천장을 바라보며 나는 생각했다. 이 낯선 땅에서 나도 무언가를 다시 시작할 수 있을까? 나는 새벽에 눈을 떴다. 이불 밖의 공기는 서늘했고 창밖으로는 뿌연 안개가 감나무 사이를 흐르고 있었다. 서울에서는 한 번도 느껴보지 못한 조용한 아침이었다. 나무로 된 마루에 맨발로 나가자 발바닥에 닿는 서늘한 감촉이 묘하게 기분 좋았다. 밖에서는 이미 인기척이 났다. 커피 향이 바람을 타고 흘러왔다. 이리 오세요. 태훈이 현관 앞에서 커다란 보온병을 들고 웃고 있었다. 보리커피예요. 요즘처럼 선선할 때 딱 좋아요. 나는 입가에 미소를 띠며 고개를 끄덕였다. 티셔츠 대신 오늘은 야른 한복 스타일의 리넨 저고리를 입었다. 서울에서 디자인된 현대식 한복, 옅은 베이지색의 짧은 소매와 세련된 단추. 허리에 감은 실크 리본은 은은한 회색빛으로 떨어졌고 치마 대신 입은 폭 넓은 슬랙스가 바람에 부드럽게 흔들렸다. 발에는 고무줄 달린 흰 천신. 작고 우아한 단정함이 어쩐지 그에게 잘 보이고 싶어 준비한 모습이었다. 오늘은 진짜 시골 아가씨 같네요. 그는 천천히 날 살피며 웃었다. 이런 옷 잘 어울리는 사람 보기 드물어요. 그런 말 자주 하나요? 내가 장난스럽게 물었다. 아니요. 진짜 마음에 들 때만요. 그의 말투는 느리고 진지했다. 나는 눈을 피하며 보리커피를 한 모금 마셨다. 입안에 퍼지는 고소함이 오히려 나를 더 긴장시켰다. 오늘은 감자밭을 정리하는 날이었다. 우리는 함께 작업장까지 걸어갔다. 마을 끝에 있는 그 밭은 소나무 수발에 자리 잡고 있었고 아침 햇살이 천천히 가지 사이로 스며들고 있었다. 오늘은 장갑을 꼭 껴요. 손톱 다 망가질 수도 있으니까. 그는 내게 회색 천장갑을 건넸다. 나는 그 손길에 괜히 심장이 두근거렸다. 장갑을 끼려던 순간 그는 나의 손등을 살짝 붙잡더니 말없이 바라보았다. 손이 참 작네요. 그는 속삭였다. 서울 사람들 손은 다 이렇게 여린가요? 나는 장난스럽게 손을 치우며 대꾸했다. 그런 말, 좀 위험한데요? 그럴까요? 그의 입꼬리가 올라갔다. 그럼 오늘은 조심하겠습니다. 일을 시작하면서 그는 다시 내 뒤에 섰다. 이번엔 장갑을 낀 손이었지만 여전히 내 손을 덮고 있었다. 나는 들리는 그의 숨소리에 집중하지 않으려 애썼다. 천천히 손목에 힘을 빼고 그의 낮은 목소리가 내 귀에 닿았다. 그 순간 나는 손에 들린 괭이보다 그의 목소리에 더 의식을 집중하고 있었다. 바람이 내 한복 저고리를 스치고 지나가며 목덜미에서부터 팔 안쪽까지 차갑고 따뜻한 감촉이 번져갔다. 우리는 잠시 쉬기 위해 나무 그늘에 앉았다. 땀이 이마에 맺혀 있었고 나는 저고리의 소매를 살짝 걷어 올렸다. 그가 내 팔을 보며 말했다. 햇빛이 닿으니까 살결이 반짝이네요. 직접 말하면 부끄러워요. 내가 대답하자. 그는 고개를 옆으로 살짝 숙이며 웃었다. 그게 좋아요. 부끄러워하는 거. 그의 말에 나는 다시 고개를 돌렸다. 바람이 지나가며 내 리넨 저고리 사이로 은은한 내 향수가 풍겼다. 그는 조용히 나를 바라보았고 나는 잠깐 동안 아무 말도 할 수 없었다. 그날 저녁 태훈은 나를 마을 입구에 있는 오래된 찻집으로 데려갔다. 겉보기엔 낡은 기와집이었지만 안에는 감각적인 조명이 켜져 있었다.
천장에는 마른 꽃들이 거꾸로 매달려 있었고 그 향이 공간을 은은하게 채우고 있었다. 그는 메뉴판도 없이 말없이 차를 주문했다. 따뜻한 국화차가 우리 앞에 놓였다. 이곳은 연인들이 자주 오는 곳이죠. 내가 조심스럽게 물었다. 네, 원래는요. 근데 오늘은 그냥 당신이랑 조용한 데 있고 싶었어요. 그 말에 나는 아무 말도 할 수 없었다. 마음속의 벽이 무너지듯 숨이 깊어졌다. 차향은 달콤했고 그보다 더 달콤한 것은 태훈이 내 눈을 바라보는 방식이었다. 고요하지만 흔들림 없는 눈빛. 그는 테이블 밑에서 조심스럽게 내 손등을 잡았다. 부드럽게, 천천히. 혹시 그가 말했다. 오늘 밤 별 좀 보러 갈래요? 나는 대답 대신 그의 손을 꼭 잡았다. 밤 공기는 낮과는 다르게 서늘했고 풀벌레 소리가 마치 음악처럼 우리 곁을 맴돌았다. 태훈은 말없이 작은 랜턴을 들고 앞서 걸었고 나는 그 뒤를 따라 조심스레 발을 옮겼다. 한참 걷고 나서야 우리는 작은 언덕 위에 도착했다. 그곳에는 오래된 평상 하나가 놓여 있었고 그 위에 누우면 하늘이 온전히 눈에 들어오는 곳이었다. 여기요. 그는 평상 위에 담요를 펼치고 나를 바라보았다. 나는 잠시 망설이다가 조심스럽게 그 옆에 앉았다. 그는 고개를 들어 하늘을 바라보며 말했다. 서울에서는 이렇게 별 많이 안 보이죠? 전혀요. 빛이 너무 많아서 항상 뭔가를 가리고 있죠. 여긴 다 보여요. 감정도, 숨결도, 그리고 진심도. 그의 마지막 말에 나는 고개를 돌렸다. 밤하늘 아래에서 그의 옆모습은 유난히 진지했다. 그 순간 나는 무언가를 숨기고 있을 필요가 없다는 것을 알았다. 나는 무심코 신발을 벗고 맨발로 담요 위에 다리를 올렸다. 바람이 내 치마자락을 살짝 들고 지나가며 발끝부터 종아리까지 서늘한 감각을 남겼다. 내 옷차림은 오늘따라 특별히 여성스러웠다. 얇은 옥색 롱스커트에 화사한 크림색 블라우스. 단추가 3개만 채워져 있었고 목선 아래로 살짝 보이는 은빛 목걸이가 희미한 빛에 반짝였다. 그의 눈길이 조심스레 나를 훑었다. 나는 일부러 천천히 머리카락을 귀 뒤로 넘겼다. 긴 머리는 오늘따라 반묶음으로 길게 늘어진 은빛 머리끈이 내 어깨를 스쳤다. 그가 그 머리끈을 조용히 쳐다보며 말했다. 이런 소품이 이렇게 예쁠 수 있다는 걸 오늘 처음 알았어요. 나는 심장이 살짝 뛰는 걸 느꼈다. 그는 늘 이런 식이었다. 내 외모를 직접적으로 말하지 않고 아주 사소한 부분을 칭찬했다. 그리고 그 말들이 오히려 나를 더 흔들었다. 사실 이 옷 당신한테 보여주고 싶어서 입었어요. 나는 용기를 내서 고백했다. 그는 눈을 깜빡이며 나를 바라보다가 천천히 고개를 끄덕였다. 그 말 고맙네요. 그럼 나도 하나 고백할게요. 난 요즘 당신 생각이 너무 많이 나요. 그 말에 나는 멈췄다. 그리고 조용히 평상의 등을 기대며 하늘을 올려다봤다. 그럼 우리 지금 이대로 아무 말도 하지 않고 그냥 같이 있어요. 나는 조용히 말했다. 말보다 느낌이 더 진실할 때도 있으니까. 그는 말없이 내 옆에 누웠다. 밤하늘엔 별이 가득했고 그의 손이 천천히 내 손을 찾아와 닿았다. 손끝이 닿는 순간 나는 눈을 감았다. 바람소리, 숨소리, 별빛. 모든 것이 섞여 하나의 리듬처럼 느껴졌다. 그는 아주 천천히 내 손등을 쓰다듬었다. 장갑을 벗은 따뜻한 손, 거칠지만 정직한 그 감촉에 나는 몸을 맡겼다. 당신 손이 참 따뜻하네요. 당신이 있어서 그런가 봐요. 그 말은 달콤했지만 동시에 너무 조심스러웠다.
그래서 나는 더 깊이 빠져들지 않으려 애썼다. 하지만 그 순간 그는 내 손을 끌어 가슴에 얹었다. 그의 심장 소리가 손바닥을 타고 그대로 전해졌다. 두근두근, 규칙적이면서도 약간 빠른 박동. 이건 당신 때문이에요. 나는 더 이상 아무 말도 할 수 없었다. 다만 그의 품 안에서 조용히 숨을 쉬었다. 별빛 아래 말없이 나눈 감정은 그 어떤 고백보다도 더 뜨거웠다. 다음 날 아침, 나는 거울 앞에 앉아 어제의 일을 떠올렸다. 내 얼굴은 약간 붉었고 머리카락은 아직도 바람에 스친 느낌이 남아 있었다. 오늘따라 립스틱을 바르고 싶었다. 옅은 장밋빛. 그러고 나서 나는 가장 단정한 흰색 블라우스를 꺼내 입었다. 소매에 레이스가 살짝 달린 작지만 눈에 띄는 디테일. 태훈은 오늘도 나보다 먼저 밭에 나와 있었다. 하지만 나를 본 순간 눈이 커졌다. 오늘 더 예뻐졌네요. 그가 말했다. 나는 웃으며 대답했다. 오늘은 나도 나를 좀 사랑해 보려고요. 그날은 말없이 일했다. 어젯밤의 여운 때문인지 우리는 시선을 마주치기만 해도 서로 웃었다. 그리고 그 웃음은 마음 한가운데 불을 피웠다. 그날 저녁, 해가 질 무렵 태훈이 말했다. 내일 할아버지 묘소에 같이 갈래요? 당신이 오기 전부터 정민 할아버지께 인사드리고 싶었어요. 나는 조용히 고개를 끄덕였다. 가슴속에서 묘한 떨림이 일었다. 하지만 나는 몰랐다. 그 방문이 우리에게 어떤 진실을 데려올지. 그리고 그 진실이 우리의 감정에 어떤 그림자를 들이우게 될지. 다음 날 아침은 흐렸다. 하늘은 낮게 깔려 있었고 바람은 조용히 그러나 무겁게 불어왔다. 나는 검은색 블라우스에 미디 길이의 잔잔한 플리츠 스커트를 입고 머리를 단정하게 묶었다. 작은 자개 귀걸이를 하고 가볍게 립틴트를 바르며 거울 앞에 섰다. 의식처럼 경건한 준비를 하고 있었다. 태훈은 정갈한 셔츠와 검은 슬랙스를 입고 나를 기다리고 있었다. 오늘의 그는 평소와 달랐고 그의 눈빛에도 어딘가 숙연한 정적이 깃들어 있었다. 준비됐어요? 그가 조용히 물었다. 나는 고개를 끄덕였다. 우리는 한참을 걸었다. 산등성이를 따라 난 좁은 길, 젖은 흙냄새와 소리피 깔린 산길이 우리 발끝을 차분하게 감쌌다. 나무들 사이로 햇살이 살짝 비쳤지만 공기에는 묘한 긴장감이 감돌았다. 드디어 도착한 곳, 작은 묘비 앞에는 정갈하게 정리된 돌과 제기 그릇이 놓여 있었다. 할아버지의 이름이 새겨진 비석을 보는 순간 가슴이 먹먹해졌다. 죄책감인지 그리움인지 모를 감정이 올라왔고 나는 살짝 고개를 숙였다. 태훈은 내 곁에 조용히 서 있었다. 그가 제기 위에 국화를 놓고 가만히 손을 모아 절을 올렸다. 그 손길에는 존중과 진심이 묻어 있었다. 그의 옆모습을 보는 동안 나는 알 수 없는 따뜻함을 느꼈다. 묘소를 나서기 직전 그는 나를 멈춰 세웠다. 사실 할 말이 있어요. 그의 말투는 낯설 만큼 단단했고 나는 무의식적으로 그의 눈을 바라보았다. 그는 깊은 숨을 쉬며 말을 이었다. 정민 할아버지. 제 아버지와도 가까웠어요. 아주 오래 전부터. 그래서 저도 어릴 때 자주 이 집에 놀러 왔었죠. 나는 고개를 끄덕였다. 그럴 수도 있겠다고 생각했다. 그리고 그땐 당신도 여기에 있었어요. 아주 어릴 때지만. 당신 기억 안 나죠? 나는 잠시 눈을 떴다. 어렴풋이 떠오르는 감정, 작은 마당에서 누군가와 뛰놀던 기억. 하지만 얼굴은 흐릿했다. 혹시 그게 당신이었어요? 맞아요. 그는 고개를 끄덕였다. 그때부터
난 당신을 기억해요. 그 말에 나는 한동안 아무 말도 할 수 없었다. 심장이 조용히 울리는 것 같았다. 어릴 적 한 조각의 추억이 이토록 큰 의미로 돌아올 줄은 몰랐다. 왜 지금까지 말 안 했어요? 내가 겨우 내뱉었다. 당신이 날 기억 못한다면 그냥 새로운 인연으로 남고 싶었어요. 억지로 끼워 맞추고 싶지 않았고요. 하지만 더 이상 숨기고 싶지 않아요. 그의 말은 담백했지만 나를 흔들었다. 나는 조용히 그에게 다가가 그의 셔츠 자락을 잡았다. 그럼 우린 다시 만난 거네요. 아주 오랜 시간을 지나서 그는 천천히 고개를 끄덕이며 말했다. 그때도 당신 손을 잡았던 기억이 있어요. 나는 조심스럽게 그의 손을 잡았다. 우리의 손가락이 서로를 찾아 얽히는 그 짧은 순간, 세상의 소음이 모두 멈춘 것 같았다. 그날 밤, 나는 잠을 이룰 수 없었다. 창밖에는 풀벌레 소리가 끊임없이 들렸고, 밤하늘은 구름이 흩어져 별이 드문드문 떠 있었다. 나는 야은면 가운 하나만 걸친 채 맨발로 마루로 나왔다. 그곳엔 뜻밖에도 태훈이 서 있었다. 그는 커다란 범랑 컵에 따뜻한 차를 담아 손에 쥐고 있었다. 못 자요? 그가 낮은 목소리로 물었다. 나는 고개를 끄덕였다. 나도요. 오늘 하루가 너무 많았어요. 나는 그의 옆에 앉았다. 바람이 가운 사이로 들어왔고 어깨 위엔 차가운 소름이 올라왔다. 그가 조심스럽게 자신의 외투를 벗어 내 어깨에 덮어주었다. 추워요. 이대로면 감기 걸릴지도 몰라요. 나는 외투 속에서 그의 온기를 느꼈다. 그리고 그 향기. 늘 맡던 풀냄새와는 다른 오늘은 살짝 달콤한 향수처럼 느껴졌다. 태훈 씨. 응. 우리 다시 시작할 수 있을까요? 어릴 때처럼 아주 처음부터. 그는 잠시 침묵했다가 내 눈을 바라보며 대답했다. 난 이미 시작했어요. 그날 당신이 내 손을 잡았을 때부터. 그 순간 나는 더 이상 참을 수 없었다. 나는 그의 얼굴에 가까이 다가갔고 이마를 조심스럽게 그의 어깨에 기댔다. 그리고 속삭였다. 이렇게만 있어도 돼요? 그는 조용히 내 허리를 감싸 안았다. 우리가 마주한 밤은 아주 조용했고 그 안에서 무언가 단단하게 자리 잡는 소리가 들렸다. 하지만 그 평온은 길게 가지 않았다. 멀리서 누군가의 발소리가 들렸다. 나는 순간 몸을 굳혔다. 이 시간에 이곳에 누가? 태훈도 표정을 굳혔다. 그리고 그 순간 고요함을 깨뜨리는 낮은 목소리가 들렸다. 너 아직도 여기 있었구나. 그 애랑. 나는 돌아보았다. 어두운 그림자 속에서 여자의 실루엣이 서 있었다. 눈빛은 싸늘했고 그녀의 손에는 작은 우산이 들려 있었다. 누구죠? 나는 속삭였다. 태훈의 얼굴은 굳어 있었다. 예전 약혼자예요. 그녀는 조용히 우리를 바라보고 있었다. 긴 생머리는 비에 젖어 어깨에 축 늘어져 있었고 검은 우산 아래에서 그녀의 눈빛은 차가웠다. 옅은 베이지색 트렌치코트, 고급스러운 가죽 하이힐, 그리고 그 발 아래 고요히 번지는 흙물. 그녀는 도회적인, 너무나 세련된 존재였다. 이곳 시골 풍경 속에서는 마치 다른 차원의 사람처럼 느껴졌다. 윤지. 여기까지 왜 왔어? 태훈의 목소리는 굳어 있었고 두 손은 여전히 내 어깨를 감싸고 있었다. 당신이 없앤 거, 나 아직 정리 못했어. 그녀의 말은 짧고 단호했다. 서울에서 내려왔다고 들었어. 그리고 그 애도. 그 애, 그녀가 날 말하는 거라는 건 분명했다. 나는 조심스레 태훈의 품에서 빠져나왔다. 혹시
저 때문에 무슨 문제가 생긴 건가요? 아니야, 태훈이 곧장 말했다. 하지만 윤지는 그의 말을 끊었다. 그 사람한텐 아직 말 안 했구나. 우리 사이에 무슨 일이 있었는지. 그 말에 나는 숨을 삼켰다. 태훈은 나를 바라보다가 조용히 고개를 떨궜다. 우린 약혼했었어요. 태훈은 내 부모님이랑 사업적으로도 얽혀 있었고, 어릴 때부터 서로를 알고 지냈죠. 그녀는 나를 바라보며 말을 이었다. 근데, 어느 날부터 연락이 줄고, 태훈은 말없이 시골로 내려왔어요. 나랑은 다 끝났다고만 했어요. 이유도 없이. 나는 입술을 깨물었다. 그 순간 마음속 무언가가 천천히 무너지는 듯한 감각이 들었다. 왜 아무 말도 안 했어요? 나는 그에게 물었다. 왜 날 끌어들이면서도 이 얘긴 숨겼죠? 태훈은 눈을 감은 채 한 걸음 내게 다가왔다. 윤지랑은 오래전부터 마음이 엇갈렸어요. 우린 함께 있어도 마음은 늘 다른 방향을 보고 있었죠. 계약처럼 유지된 관계였어요. 그리고 이젠 정리하고 싶었어요. 단지 너무 갑작스러웠을까 봐 당신에게 말하지 못했어요. 그래도 나는 몰랐잖아요. 내 목소리가 떨렸다. 윤지는 우산을 닫았다. 빗방울이 그녀의 트렌치코트를 물들였다. 그녀는 날 쳐다보지 않은 채 말했다. 나는 그저 내가 이 아이를 순간의 감정으로 다치게 하지 않길 바랐을 뿐이야. 그녀는 돌아서서 천천히 길을 따라 사라졌다. 남겨진 건 굳게 닫힌 태훈의 표정과 내 안의 혼란이었다. 며칠이 흘렀다. 나는 태훈을 피했다. 매일 아침 감나무 옆 벤치에 앉아 따뜻한 차를 마셨지만 그의 발소리는 들리지 않았다. 그동안의 모든 순간이 머릿속을 맴돌았다. 그의 손길, 시선, 미소, 그리고 그가 말하지 않았던 진실. 나는 어느 날 그가 일하던 밭을 찾았다. 그는 조용히 땅을 일구고 있었다. 흙 묻은 손, 땀에 젖은 셔츠, 그리고 그 눈빛은 예전과 같았다. 이제 와서 무슨 말을 해야 할지 모르겠네요. 내가 먼저 입을 열었다. 그는 삽을 놓고 천천히 내 쪽으로 걸어왔다. 나도요. 하지만 하나만은 확실히 말할 수 있어요. 그는 내 앞에 멈춰 섰다. 당신은 내 마음을 바꿨어요. 내가 처음으로 누군가를 진심으로 바라보게 만든 사람이에요. 나는 눈을 떴다. 그의 말은 따뜻했지만 마음 한쪽은 아직도 아팠다. 진심이면 이제는 나에게 선택권을 주세요. 나 당신을 믿고 싶긴 한데 시간이 필요해요. 그는 고개를 끄덕였다. 기다릴게요. 언제든, 어떻게든. 그날 밤 나는 다시 집안 정리를 하다 할아버지의 낡은 앨범을 발견했다. 그 속엔 놀랍게도 어린 시절의 사진이 있었다. 그리고 그 옆엔 작게 웃고 있는 소년. 짧은 머리, 밝은 눈, 나는 손가락으로 그 얼굴을 천천히 짚었다. 사진 뒤에는 할아버지의 손글씨가 있었다. 은별이랑 태훈이 여름 마당에서. 그 순간 나는 눈물이 났다. 우리는 아주 오래전부터 연결되어 있었구나. 아무리 부정하려 해도 이 인연은 쉽게 끊을 수 없는 거였다는 걸 알았다. 나는 밖으로 나갔다. 비는 여전히 내리고 있었고 공기엔 차가운 습기가 맴돌았다. 그리고 그곳 나무 아래에서 누군가 기다리고 있었다. 태훈이었다. 우산도 없이 흠뻑 젖은 채로. 당신이 나와 같은 기억을 가지고 있을지 몰랐어요. 내가 말하자 그는 잠시 멈췄다가 입을 열었다. 나한텐 그 여름날이 평생이었어요. 나는 그에게 다가가 우산을 씌웠다. 우리의 시선이 마주쳤고 그 순간 다시 느껴졌다.
심장의 고동, 눈빛 속 떨림, 손끝의 기억. 다시 시작해요. 내가 속삭였다. 이번엔 서로 다 알고 있는 상태로. 그는 말없이 고개를 끄덕이고 나를 가볍게 안았다. 빗소리만이 우리를 감쌌다. 며칠 후 마을 어귀에는 새로운 간판이 세워졌다. 정민농장 은별랜드 태훈. 사람들은 수군거렸고 마을 노인들은 미소 지었다. 하지만 어느 날 밤, 밭 한가운데에 기묘한 흔적이 남아 있었다. 고구마 밭이 누군가에 의해 깊게 파헤쳐져 있었고 한 장의 사진이 그곳에 꽂혀 있었다. 사진 속엔 윤지, 웃고 있는 얼굴. 뒷면에는 단 한 문장. 모든 건 아직 끝나지 않았어.